안녕하세요. 좀 좋아요 한 번씩만 부탁드릴게요. 요즘 너무 더운 것 같아요. 무슨 이상한 미션이라도 받은 건가? 아무리 이미지 바꾼다고 해도 이건 좀 아닌 듯한데. 이건 뭔가 심각하게 잘못됐는데. 인주 언니한테 칭찬받는 건 뭔가 묘하달까요? 쎄하면서 소름 돋아요. 해킹범은 아닌 것 같은데 뭔가 이상한 컨셉을 잡았나? 뭐지? 인주킴은 인주 언니 두 갠데 왜 모르지? 사칭지? 아 뭐야, 사칭이었어? 난 또 이상한 컨셉 잡은 줄. 공부 차단시켜버려야지. 사칭인데 뭐 풀어야 할 상황이라도 생기겠어. 근데 언니 왜 부계로 들어왔어? 아, 미안. 생각해보니까 내가 미안할 필요는 없잖아. 오해하게 만든 건 언니랑 해킹범 뿐이니까. 아, 그랬나? 튀어야지. 미안. 나 지금 들어가 있는 단톡방들만 해도 20개가 넘거든. 뭐? 난 안 된다고 했잖아. 미안해. 나 이제 저장 공간 없어서 못 들어가. 나한텐 하나하나 다 소중한 영상들이라서 지울 게 없는데? 그리고 난 분명히 안 들어간다고 했어. 근데 그럼에도 불구하고 그렇게 말한 건 너니까 그 부분은 네가 해결해, 식빵아.
네가 넘어간 거야. 그리고 성의? 무슨 성의? 난 성의 자체를 느끼질 못했는데 도대체 무슨 성의를 베풀었다는 거야? 난 분명히 안 된다고 몇 번을 말했어. 자꾸 이런 식으로 재촉하면 난 차단하는 수밖에 없다. 할 건데? 난 한다면 하는 사람이야. 그럼 직접 당하면 믿겠지? 차단할게. 좀비 바이러스야? 무슨 영화도 아니고. 나 다른 액기 다 버리고 흰색 액기만 남았는데. 아싸. 헐, 뭐지? 헐, 그렇군요. 지금 생존자가 네? 저도 있고 이용수님도 계신데 왜 한 명이죠? 네?